హాయ్ ఫ్రెండ్స్, ఈరోజు మనము దగ్గు జలుబు కఫం లేకుండా ఒక మ్యాజికల్ డ్రింక్ ఇమ్యూనిటీ బూస్టర్ని నేను మీకు చూపించబోతున్నాను. ఫస్ట్ దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ అన్ని వాటర్ స్టవ్ ఆన్ చేశాను, బాయిల్ అవుతుంది. వాటర్ కొన్ని పోసుకున్నాము, మీకు క్వాంటిటీ ఒక గ్లాస్ వాటర్ తీసుకున్నాను నేను. అండ్ దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ తులసి ఆకులు 1 or 2 మీ ఇష్టం, లవంగాలు, జీలకర్ర, కొంచెం దాల్చిన చెక్క అండ్ సాల్ట్. ఫస్ట్ వాటర్ కొంచెం బాయిల్ అయ్యేటప్పటికి ఇందులో కొన్ని తులసి ఆకులు, ఒక చిన్న టీ గ్లాస్కి 5 or 6 లీవ్స్. సో తులసి ఆకులు వేసుకున్నాం కదా, అందులో మీ ఇష్టం 1 or 2, పిల్లలు ఘాటుగా తాగలేరు అనుకుంటే 1 లవంగం అండ్ కొంచెం జీలకర్ర, అండ్ దాల్చిన చెక్క ఆర్ దాల్చిన చెక్క పొడి మీ ఇష్టం అన్నమాట. నేను ఇక్కడ కొంచెం దాల్చిన చెక్క పొడి అండ్ లాస్ట్ టేస్ట్కి సరిపోయేటువంటి సాల్ట్ కొంచెం, ఇవన్నీ వేసుకున్నాను. మీకు ఇందులో కావాలంటే శొంఠి కూడా యాడ్ చేసుకోవచ్చు అండ్ జింజర్ కూడా యాడ్ చేసుకోవచ్చు, అల్లం కూడా వేసుకోవచ్చు. ఇదంతా బాగా మరగాలి వాటర్ అనేటివి, బికాజ్ ఆ మెడిసినల్ ప్రాపర్టీస్ అన్నీ తులసి, జీలకర్ర, జీరా అండ్ లవంగం అవన్నీ వాటర్లోకి ఇంకిపోతాయి. అప్పటి వరకు కొంచెం ఒక 5 or 10 minutes మీకు తెలిసిపోతుంది, బాయిల్ అయ్యి అంత వాటర్ కలర్ మారేంత వరకు ఇది బాయిల్ చేద్దాం. ఇది పిల్లల్లో కఫం బాడీస్ ఉంటాయి కదా, కఫం, దగ్గు, కోల్డ్ ఈ సీజనల్ కాకుండా అండ్ మన కరోనా టైంలో కూడా దగ్గు జలుబు నుంచి పిల్లలకి ఈజీగా ఉంటుంది, హోమ్ రెమెడీ అన్నమాట. ట్రస్ట్ మీ, ఇది కఫంని మొత్తం మ్యాక్సిమం దగ్గుని కూడా తగ్గించేస్తుంది. సో నేను ఒక 5-10 minutes దీన్ని బాయిల్ అంతా మనకు కావాలన్నమాట, అంతా నీళ్ళలోకి ఇంకిపోవాలి, అదంతా దాంట్లోకి వాటర్లోకి అంతా మిక్స్ అయిపోవాలి. దీన్ని మనము వడబోసి పిల్లలకి ఇవ్వాలన్నమాట. ఐ థింక్ మార్నింగ్ బ్రేక్ఫాస్ట్ తర్వాత కొద్దిసేపు గ్యాప్కి ఒక చిన్న టీ గ్లాస్ ఇస్తే సరిపోతుంది. అండ్ ఈవినింగ్ కూడా ఒక చిన్న టీ గ్లాస్ మందం మనకి వడపోసి ఇవ్వాలి. సో దట్ వాళ్ళకి పిల్లలకి జీలకర్ర అడ్డం రాకుండా, తినేటప్పుడు వాళ్ళకి అవన్నీ రాకుండా మనం స్టెయిన్ చేసినట్టయితే, వడబోసి ఇచ్చేసినట్టయితే పిల్లలు ఈజీగా తాగుతారు. అండ్ సాల్ట్ మంచిగా వేసుకోండి, సో దట్ మనకి టేస్ట్ బాగుంటుంది. యాజ్ మనందరికీ తెలుసు, తులసి మెడిసినల్ ప్రాపర్టీస్ చాలా ఉంటాయి. మనం పసుపు యాంటీబయోటిక్ కదా, లాస్ట్ మరిగిన తర్వాత ఇంకొంతసేపటికి కొంచెం లిటిల్ బిట్ ఆఫ్ కొంచెం పసుపు వేసుకుంటున్నాను నేను. ఆ పసుపు కూడా మనకు యాంటీబయోటిక్ కాబట్టి అంతా మంచిగా అంత వాటర్లోకి ఇంకిపోవాలి. సో నేను ఇంకిపోయింది, అంత వాటర్ అంతా హాఫ్ అయ్యింది. సో నేను ఇది స్టవ్ ఆఫ్ చేస్తున్నాను. కొంచెం గోరువెచ్చగా ఇవ్వాలండి పిల్లలకి, అండ్ ఇలా ఉంటుంది. అండ్ దీన్ని నేను ఇప్పుడు స్ట్రెయిన్ చేస్తున్నాను.
కాబట్టి దీన్ని మనం ఇలా వస్తుంది, ఇలా స్టెయిన్ చేసి ఇది అన్నమాట మనకు ఆ డ్రింక్. ఇది కొంచెం గోరువెచ్చగా పిల్లలకు తాగించాలి. సో ఇలా సర్వ్ చేయాలి. ఇది మనకు కఫం లేకుండా దగ్గు, జలుబు అండ్ ఇమ్యూనిటీని కూడా మనకు పెంచుతుంది. ఎస్పెషల్లీ ద కిడ్స్ కానీ ఏజ్డ్ పీపుల్కి కానీ ఏ ఏజ్ వాళ్ళన్నా తాగొచ్చు. బట్ కిడ్స్ అన్ని మెడిసిన్స్ వాడలేరు కాబట్టి వాళ్ళకి ఇమ్యూనిటీ తక్కువ ఉంటుంది కాబట్టి సో ఇది మ్యాజికల్ డ్రింక్ ఫర్ కోల్డ్, కాఫ్, దగ్గు, జలుబు, కఫం లేకుండా ఉంటుంది. అండ్ ఐ హోప్ యూ గైస్ లైక్ దిస్ వీడియో. So do like, share and subscribe to our channel.